দেখরা প্রচুর পরিমাণ বৃষ্টি হয়। আজকে আমরা বৃষ্টি দেখাইলাম, গত রাইত সেহরির পর থাকি কিন্তু বৃষ্টি শুরু হইছে। সেহরি খাওয়ার পর থাকি বৃষ্টি হয়, অঝোরে বৃষ্টি এবং অনেক বৃষ্টি। আপনারা এই বৃষ্টির ফোয়ারাটা দেখলে বুঝতে পারবা যে আসলে কত বৃষ্টি হয়। আমার প্রবাসী ভাই বন্ধু যারা আছেন, তারা হয়তো দেশর বৃষ্টি বহুত দিন বাদে দেখছেন না, মিস কররা। আমরা আজকে আপনারারে দেখাইরাম। আপনারা যারা আছেন, আজকের এই বৃষ্টি দেখিয়া কিলা লাগে, আপনারা কমেন্ট করউক্কা, আশা করি খুশি হইব। বাংলাদেশের বৃষ্টি। আপনারা হুনছইন আসমানর ডাক। বৃষ্টি বাড়ে। খুব বেশি বৃষ্টি হয়। এত পরিমাণ বৃষ্টি, চিন্তাও করা যায় না যে এত পরিমাণ বৃষ্টি হয়। আমার প্রবাসী ভাই বন্ধু যারা আছেন, তারা কিবা খুব মিস কররা এই বৃষ্টিটারে, আমরা জানি। অনেকদিন থাকি দেশো নাই, আপনারা দেশর বৃষ্টি দেখছইন না, গ্রাম অঞ্চলর বৃষ্টি দেখছইন না। লেচুর গাছ আপনারা দেখরা। আপনারা বৃষ্টি দেখরা, আমরার লগে থাকউক্কা এবং বৃষ্টি দেখউক্কা, উপভোগ করউক্কা আজকের সিলেটের বৃষ্টি। আগে 2-3 দিন খুব গরম দিল, আজকে কিন্তু খুব বেশি বৃষ্টি দের। আমরা আপনারা দেখার চেষ্টা করিয়ার। 2-3 দিন খুবই বেশি গরম দিছে। শারমিন আক্তার, হ্যাঁ, অনেক বৃষ্টি অর, প্রচুর পরিমাণ বৃষ্টি। এবং এই 2-3 দিন তো আপনারা জানেন খুবই বেশি পরিমাণ গরম অইছে, গতকালকেও খুব বেশি গরম অইছে, আর আজকে অনেক বৃষ্টি। এইরকম বৃষ্টি দিলে বন্যা অইযিবো। আপনারা দেখউক্কা, বৃষ্টির পরিমাণ অনেক বেশি এবং এরকম বৃষ্টি যদি দেয়, তাইলে কিন্তু বন্যা অইতে বেশি সময় লাগতো নায়। যাই হোক, 3-4 দিন আমরার বাংলাদেশর মানুষ অনেক কষ্টে আছলা, রোজা রাখছইন খুব কষ্ট করিয়া, প্রচুর পরিমাণ গরম আছিল। তো আজকে মেঘ দেওয়ায় হয়তো অনেকে শান্তি পাইরা, অনেকে ভাবছইন যে গরম যদি আরো বাড়ে, তে তো রোজা রাখা কষ্ট অইযিবো। আমার প্রিয় দর্শক ভাই বইন অকল যারা কমেন্ট কররা, জুনায়েদ রহমান লেখছইন, সিলেট কোন জাগা? আমরা সিলেট আছি, এগু টুকুর বাজার এলাকা। টুকুর বাজার এলাকা থাকি আমরা দেখাইরাম আপনারারে। হ্যাঁ, আমরা প্রবাসী ভাই বন্ধু অকলে বৃষ্টি মিস কররা। আমরা জানি যে বাংলাদেশর বৃষ্টি বা বাংলাদেশর এই বৃষ্টির সময় জাল দিয়া মাছ মারা, কুচা দিয়া মাছ মারা, হ্যাঁ, বাংলাদেশর সুন্দর এই দৃশ্য, প্রাকৃতিক সৌন্দর্য, শীত, বর্ষা, হেমন্ত, এই সময়টা পরিবর্তনটা যায়, এই পরিবর্তনটা আসলে অনেকেই মিস করেন। আমরা আজকে দেখাইলাম এই যে গাছগাছালি, কলার গাছ, এই বিভিন্ন ধরনের। দেখরা প্রচুর পরিমাণ বৃষ্টি। আর সেহরি খাওয়ার পর থাকি, গত রাইত সেহরি খাওয়ার পর থাকি কিন্তু বৃষ্টি শুরু অইছে, বৃষ্টি এখনো চলের অঝোরে। কিলা লাগছে আপনারা আমরারে ছোট্ট করি একটা কমেন্ট করি আপনারা মতামত জানাইবা, আমরা বেশ কি খুশি অইমু। এবং আপনারা দেশ বিদেশো অনেক আছইন, আপনারা যেনে যেখানো থাকইন, বাংলাদেশর এই সুন্দর বৃষ্টিরে আপনারা মিস কররা আমরা জানি। আর মিস করা বা বাংলাদেশর বৃষ্টিরে স্মরণ করিয়া দেওয়ার লাগি আমরা এই আপনারারে এই ভিডিও দিছি। তো আশা করি আপনারার ভালা লাগবো, ভালা লাগাটাউ আমরার কাছে সার্থকতা। সিলেটর ম্যাগাজিন টিভি থাকি সবসময় আমরা সব ধরনর ভিডিও দেওয়ার চেষ্টা করি। যদি ভিডিওটা ভালা লাগে আপনারা শেয়ার করবা, আপনারা মতামত তো অবশ্যই লেখবা এবং বন্ধু বান্ধবরে পাঠাইয়া দিবা বাংলাদেশর এই সুন্দর বৃষ্টি। বৃষ্টির পাশাপাশি আমরা বাংলাদেশর পরিবেশ দেখাইলাম, গ্রাম অঞ্চলর যে বৃষ্টির সময় গাছগাছালি, ফলর গাছ, ফুসকুনি, এরপরে ওই যে জমিনর মাঝে পানি জমাট অওয়া, এই বিষয়গুলা কিছু হয়তো এরকম বৃষ্টি যদি অয় দুই দিন, তে দেখবা আবার মাছ মারা শুরু অই গেছে। সিলেট টুকরবাজার এলাকা থাকি আমরা আজকে দেখাইলাম, আশা করি আপনারার ভালা লাগলো। সবাই ভালা থাকউক্কা, সুস্থ থাকউক্কা। আমরা সিলেটর ম্যাগাজিন টিভি থাকি গতকালকে, এর আগের কালকে, এর আগের কালকে আমরা প্রচুর গরমর বৃষ্টি দিছি, মানুষর বক্তব্য দিছি। আজকে হয়তো এই বৃষ্টি, এলা যদি বৃষ্টি অয়, তাইলে মানুষর বক্তব্য লইমু, বৃষ্টি দিলে কিতা অইতো পারে। তো আপনারা অপেক্ষা থাকউক্কা, চোখ রাখউক্কা আমরার সিলেটর ম্যাগাজিন টিভিত, বেল আইকনো টিপা দিয়া রাখউক্কা। বিদায় নেইগি, আল্লাহ হাফেজ।